아, 네. 금방 지금요? 예, 안녕하세요. 윤성호 서울서 윤종기입니다. 네, 저희가 오랫동안 윤 총장님을 취재한 결과 처와 장모 또 윤 총장까지 범죄 혐의가 있는데 이번에 대해서 좀 왜 이래서 기자가 취재하는데 언론법의 위반이에요. 이거는 윤 총장님 한 말씀 하세요. 오늘 국정감사에서도 상당하게 말씀하시는데 저희가 정대택시나 이런 분 취재한 결과 윤 총장의 범죄 혐의가 굉장히 가지 마. 한 말씀으로 가서 입장을 좀 알려주세요. 대한민국 검찰총장이 범죄 혐의 있다는 게 어떻게 법치가 바로 서겠습니까? 윤석열 총장 입장 좀 발표해 주세요. 오늘 국정감사에서도 당당하고 떳떳하게 말씀하셨는데 저희가 10개월이 되도록 취재한 결과 선생님. 기자가 너무 심하게 했잖아요. 안 오시면 어떻게 합니까, 선생님? 그래서 지금 우리가 뭐 도발적인 거 행동하고 그러면 이해하겠는데 이건 너무 심했잖아요. 우리가 지금 여기 검찰 직원분 검사님들로 계시겠지만 윤석열 총장 가족 비리가 대단한데 여러분들이 문제 제기해야 되지 않습니까? 어떻게 검찰총장이 그 가족 비리의 혐의가 있는 고소 고발까지 당할 수 있단 말입니까? 여기 계신 검사님들, 저희가 개인적인 이익을 위해서 제가 이러겠습니까? 나라가 바로 서도록 해야 될 거 아닙니까? 검사님들 한 말씀 하고 가세요. 일단 오늘 조금 받으시고 세 발이 틀립니까? 명함을 가지고 가세요. 신분 다칠 때니까 전 서울에서 백은종이라는 사람이고 윤석열 총장한테 오늘 좀 한 말씀 물어보려고 했는데 자, 교수님 여기서 이제 잠깐. 국회 앞입니다. 그러니까 윤석열 총장이 오늘 국감에서 그렇게 불순한 태도 막무가내 조폭 같은 행동을 보면서 하루 종일 분노했습니다. 국감이 끝나고 저녁 식사한 자리를 저희가 찾아가서 제가 한 말씀 입장을 들어보려고 왔는데 그 같이 온 사람들의 제지로 인해서 제가 들어보지 못했습니다. 과연 윤석열 총장이 이 늙은지가 이 밤중에 와가지고 입장을 물어보는 이유가 뭘까 이런 고민을 해봤을까요? 여러분들이 오늘 국정감사 봤지만 단 하나 반성하는 기미가 보이지 않았습니다. 국민 여러분, 대한민국 검찰에 대해서 잘 아시죠? 검찰이 바로 서야 국기가 바로 서고 대한민국의 미래가 있는 것이지 이런 검찰, 적폐 검찰 이대로 물려주시겠습니까? 윤석열 검찰총장은 잘못이 있으면 얼굴이라도 붉혀야지 오늘 와가지고 하는 태도 봤을 때 도저히 개전에 정의 없는 이런 사람이라고 볼 수밖에 없습니다. 제가 윤석열 검찰총장 많은 기자들이 이분이 무서워서 그런지 질문도 못 오는데 서울의 소리는 목숨을 걸고 오는 언론이라 그렇습니다. 저 윤석열 총장 오늘 국회에서 봤더니 그 심지어 뭐라 할까 기자들도 국회의원들도 다른 국정감사와 달리 할 말을 못하고 이러더라 이 말입니다. 국민 여러분, 우리 이번 기회에 저 앞에 서 있는 저 앞에서 저렇게 농성하고 있는 검찰개혁 공수처 설치 이거 바로 해서 적폐를 청산하고 지금 현재 대한민국에 국군이 트였는데 이걸 계속 이어가도록 해야 될 거 아닙니까? 윤석열 검찰총장이 오늘 국회에서 하는 답변을 보면 자신은 하나의 잘못도 없고 자신은 정의롭고 깨끗한 사람이다 이런 뉘앙스를 보는데 정말 기가 막힐 정도로 윤석열 총장의 이런 행동에 우리가 그냥 좌시하고 있어서는 안 된다 이런 생각이 들기 때문에 제가 이 자리까지 나왔습니다. 앞으로도
검찰이 바로 설 때까지 우리는 이 걸음을 멈추지 말고 윤석열 검찰총장이 죄가 있다면 구속이 되든 죄의 대가를 치러야 될 거 아닌가 이런 생각입니다. 예, 과거에 권력을 가진 자들은 죄를 지고도 떵떵거리면서 오늘 국회에서 보이는 윤석열 태도 같은 이런 태도들이 우리 국민들을 분노하고 자제하게 만드는 것입니다. 끝까지 여러분들과 함께 검찰개혁 공수처 설치 윤석열 사퇴를 넘어선 구속까지 계속해서 투쟁해 나가도록 하겠습니다. 감사합니다.